ว่า อายุ 20 กว่าแหละ อ๋อ เออ ฟังดูว่าเห็นตั๋วเป๋นๆ ครับ ยังไม่เคยเจอ เขาจะมี เป๋นม้วนเทป หรือว่าเป๋นแผ่นซีดี หรือว่าเป๋นจะใดครับ อ่ะ มันเป๋น เมื่อก่อนเป๋นเทปคาสเซ็ต เทปคาสเซ็ต แล้วก็เป๋นแผ่นซีดี ต๋อนนั้นน่าจะเป๋นแผ่นซีดีละเนาะ ก่อนๆ แผ่นซีดีเป๋นจะใดครับ ก่อนแผ่น ก่อนเทปอะ แผ่นข้าง แผ่นข้าง ที่เป๋นดำๆ นั่นน่ะ ครับ เหมือน แผ่นข้าง อ๋อ นี่ประมาณนี้น่าจะเป๋นของ MP3 อะ นะ แล้วเขาจะมีน้องชายคนนึ่งอะ จื้ออาชาคริต พงษ์เรืองรองอะ จื้ออาชาคริต ดังมา ดังมาอยู่เพลงเดียว เพลงอะหยังก่อนะ มันจะมีเพลงเดียวเต้านั้นนะ แล้วก็เงียบไป น้องชายริสมันน่ะ แต่คนนี้ดังหลายเพลงนะ ริสมันน่ะ เนาะ โอ้ ดังมานักอะ เจ้า มีหลายเพลงตี้ชอบ แต่ว่านึกบ่ออก นึกเพลงไม่ออกเพลงเดียว มีใจไม่เจียม มีอะหยังก็ ฮะ ใจไม่เจียม แม่น ใจไม่เจียม แล้วก็เพลงอะหยังแถม มันมีหลายเหมือนกั๋นนะ กึ๊ดๆ ก็บ่ออกเหมือนกั๋น บ่ออก แล้วปี้นึกแต่เจ๊า ปี้นึกได้เพลงเนี้ย มันเป๋น เพลงเนี้ย เป๋น มันเป๋นเอกเหรอ มันเป๋นเอกเหรอ ช่วงนี้ก็เป๋นช่วงประชาสัมพันธ์เนาะ ประชาสัมพันธ์ ก็ใก้วันเข้าพรรษาเนาะ ใก้เข้าพรรษาแล้ว เจ้า นะ วิ่ง วิ่งมาละ วิ่ง วิ่งมาด้วยนะ อ่ะ วันนี้ไม่มีฝนตกเนาะ วันนี้เนาะ เกือบไป เกือบไปแล้ว เกือบไปแล้ว แล้ว ตกแล้ว ไม่ไป จะมีเสียงรบกวนเยอะเลย ก็มีงานที่อะไรของดีดอยสะเก็ดอะ อ๋อ 10 นิ้วไหว้สากราบนมัสการพระไตรรัตน ผ่านฟ้า ผ่านแก้วของอาจารย์สามเณรนวรัตน์ก็เอามาแล้ว อันนี้ผ่านฟ้าดีกว่า กราบนมัสการท่านผู้อำนวยการสถานีพระครูสมุห์วิศวัตร วรกิจโจ กราบนมัสการท่านอาจารย์สมัคร ยานาสิโลครับผม ครับผม กราบนมัสการพระอาจารย์ครับ สวัสดีสามเณรรักษ์ ครับผม นมัสการ เจริญพรโยมพิสมัย อ้าว โยมกรกมล แม่แดงรัตนา แม่อะไรอีกล่ะ แม่บุญกาด กาดป้องเนาะ จ้ะ แล้วก็โยมไหนล่ะ โยมตอง และอีกหลายๆ โยมธรรมะคลายเครียดทุกๆ คน ขอเจริญพร และกราบนมัสการครับผม ครับผม วันนี้รู้สึกจะเงียบๆ เนาะ ไม่ เนาะ วันนี้เสียงก็ไม่ค่อยดีเหมือนกันนะ ลงมาจากดอยมานี่ โยมพรก็ไม่เข้ามา โยมหนุ่ยก็ไม่เข้ามา โยมนึกก็หายจ๋อย ไปแม่วางอีกแล้วมั้ง ว่า พี่พรลาเนี่ย ได้ยินเสียงทายเพลง ทายเพลงกันอุตลุดเลย อาจารย์สมัครว่าอะไรนะ เพลงอะไรนะ กาอะไรนะ กาเหมือนดอกไม้อะ เออ จะมีกาเหมือนดอกไม้หนึ่งได้เนาะ อีกาเหมือนดอกไม้เนาะ ตั้งใจฟังเนาะ ไม่ว่ากากับนกยูง นกเอี้ยง นกเอี้ยงกับนกยูง นกเอี้ยงกับอีกา นี่ก็เรียกอะไรนะ กรมอุตุนิยมเขาว่าอะไร อาทิตย์นี้ทั้งอาทิตย์ มันมาก่อน ไอ้กรมอุตุนิยมเนี่ย มันมา มันคาดการณ์ไว้ไง ว่าทั้งอาทิตย์จะมันตกหนักก่อน 2 วัน แล้วปลายๆ อาทิตย์มันก็เลยหายไปฝน เมื่อกี้ก็ลงมานิดหน่อย ช่วงเกือบจะทำวัตรจบละ แต่ไม่เยอะเท่าไหร่ ตี้ตกตางบ้านเณรรักปู๊น บ้านเณรรักนี่ตัวดูดฝนนะ ดูดฟ้าด้วย บ้านเฮาบ่ตกมันก็ดีละ เพราะมันตกมาหลายวันเนาะ ดินมันอิ่มน้ำละ ย่างไปก็เนาะ จะถามปัญหาเลยไหม ถามเลย ครับผม กราบนิมนต์พระอาจารย์นิพนธ์ครับผม จ้ะ ธรรมเนียม เดี๋ยวก่อนเนาะ การรักษาอุโบสถ ถือปฏิบัติกันมาตั้งแต่เมื่อไหร่ ก ไก่ ก่อนพุทธกาล ข ไข่ สมัยพุทธกาล ค ควาย หลังพุทธกาล ง งู หลังการทำสังคายนา การรักษาอุโบสถถือปฏิบัติกันมาตั้งแต่เมื่อไหร่ ก ไก่ ก่อนพุทธกาล ข ไข่ สมัยพุทธกาล ค ควาย หลังพุทธกาล ง งู หลังการทำสังคายนา ง งู เจ้า มาแล้ว โอ้ มา ตะปูนก่อนเจ้า พี่กรณ์จ้า พี่กรณ์ก็เอาข้อ ง งู จ้ะ เจ้า นมัสการอาจารย์นิพนธ์นะ วัดพระธาตุดอยสะเก็ดเจ้า เจริญพร เจ้า ตี้เอาข้อ ง งู นะเจ้า อ๋อ ป้าสุรี เจ้า กราบนมัสการพระอาจารย์นิพนธ์ พระอาจารย์สมัคร พระอาจารย์เอา สวัสดีเจ้าน้องไหม เจ้า สวัสดีเจ้า เจ้า กราบนมัสการผู้อำนวยการเจ้า เจ้า เจ้า ป่วยกับวันเนี้ย วันนี้ลาป่วย อ๋อ ลาป่วย เจ้า เจ้า ลาป่วยครับ ไอ้เจ้าผู้ท่านเลยเจ้า ไอ้นึ่ง เจ้า มาแล้ว ไอ้นึ่งก็มาแล้ว ออกข้อ ง งู คุย กันเลยเด้อ ข้อ ง งู ง งู หน่อยเนาะ ครับ เดี๋ยวไอ้นึ่ง ครับ ง งู เนาะ ครับ ถ้าเกิดเฮานำแล้วผิดเนี่ยใดน่ะ เออ เจ้า จะได้ ฮะ ไม่ผิดจะได้ ว่าเฮานำเฮาเจ้าอย่างนะ มันอาจจะผิดก็ได้ เออ เอาข้อ ง งู ได้เด้อ เจ้า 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 กราบนมัสการท่านอาจารย์นิพนธ์ด้วยนะเจ้า เจริญ พร เจ้า เจ้า ไหว้สาต้านนิพนธ์เลยนะ เจ้า แม่บุญมาเน่อ เจ้า แม่บุญมาแล้ว เอาข้ององูเหมือนกั๋นเน่อ แม่บุญงองู เจ้า แม่นแหละ บุญจันทร์ มีแถมก่อเจ้า ผู้ฟังตี้จะตอบกำถามข้อนี้เจ้า อาจารย์สมัคร นี่เขาตอบข้อไหนบ้าง อาจารย์สมัคร ตอบ 063 2058 เจ้า แห่เฮียนพรรษา แม่นตอบข้อไหน อาสมัครตอบข้อแห่เฮียนพรรษา ไข่ ฮะ ข้อขอไข่ ขอไข่ ครับ ขอไข่ ใส่ขวดไว้เนาะ นะครับ ครบหรือยัง ครบทุกข้อหรือยังนี่ เออ ครบเหรอ มีงองู งองูกับขอไข่ครับผม อาสมัครตอบหล่อเทียนพรรษา นาน ไป ให้ผมตอบข้อกอไก่ก่อนพุทธกาลนะครับ อ๋อ ให้ก่อนพุทธกาล ไอ้พงษ์เนาะ ครับผม โอ้ ไอ้พงษ์ตอบกอไก่ สำเพ็งเอารากปัญโญนันท์ตอบขอไข่ นอกนั้นเป๋นงองูหมดเหนิมเจ๊นะ โอ้ จ้วยกั๋นเป๋นแหลกเป๋นจั๊นนะ สมัครแล้วมันก็เหมือนเปิ้นเหมือนต้านนะ คนละข้ออย่างตุ้มเรา คือก็ของอไว้เหลือก ยังบ่เหลือกอะ เออ กอไก่ก็มีแล้วเนาะ กอไก่ก็มีแล้วเนาะ คอควายมีแล้วเนาะ มี คอควายไม่มี คอควายไม่มี ครับ มีงองูเนาะ งองูเยอะเลยเนาะ ครับ โยมพงษ์ตอบก่อนพุทธกาลเหรอ ครับผม สมัยพุทธกาลก็มีสามเณรน่ารักเนาะ ครับ คอควายก็ยกให้อาจารย์สมัครก็แล้วกันเนาะ หลังพุทธกาลเนาะ เหลือข้อเดียว อ้อ คำตอบที่ถูกเนาะ คำนี้ การรักษาอุโบสถศีล ถือปฏิบัติกันมาตั้งแต่เมื่อไหร่ ก็มาก่อนพุทธกาลนะ ในสมัยพุทธกาลนี่ก็มีมาแล้ว หลังพุทธกาลเขาก็มีมาแล้ว หลังสังคายนาเขาก็มีมาแล้ว คำตอบที่ถูกต้องก็คือมาก่อนสมัยพุทธกาล โอ้ โอ้ ไอ้พงษ์ ไอ้พงษ์ โอ้ ไอ้พงษ์จริงๆ อ้าว ตบมือให้โยมพงษ์หน่อยดู โอ้ ได้คนเดียวเจ้า ได้คนเดียว โอ้ เลี้ยวใหญ่แต๊ๆ ละ อ้าว นิมนต์อาจารย์สมัคร สักข้อ การถึงพระรัตนตรัยเป็นสรณะ การถึงพระรัตนตรัยเป็นสรณะหมายถึงอะไร กอไก่ การขอพร ขอไข่ การบนบาน คอควาย ขอให้คุ้มครอง งองู การปฏิบัติตามคำสอน การถึงพระรัตนตรัยเป็นสรณะ หมายถึงอะไร กอ การขอพร ขอ การบนบาน คอ การให้คุ้มครอง งอ การปฏิบัติตามคำสอน เอางองูเหมือนเดิมนะ อ่ะ ผมเอาคอควายเด้อ พี่กรณ์จ้ะ พี่กรณ์ก็เอาข้ององูเหมือนเดิมจ้ะ พี่กรณ์งองู จ้ะ ไม่ถูกก็ไม่เป็นไรจ้ะ ยาแผลแดงมีเปอร์เลอะ ทัศนี เจ้า เหมือนเดิมครับผม เจ้า เหมือนเดิม เหมือนแม่หลาบไม่จ๋ำกั๋นเนาะ เสียงแม่หลาบไม่จ๋ำกั๋นจ๊ะ เอ้ย ข้าพเจ้าไปก็ต๋ามกั๋นล่องล่องล่องหั้นเนาะ บอกว่านะ ก็อย่าว่า ก็อย่าว่า เจ้า ครับ เจ้า เจ้า อ้ายนะ ขอข้อมูลนี้เหมือนเก่านะ ข้อมูลนี้เหมือนเก่า เจ้า เนาะ เออ ยาธาตุน้ำแดงเปอร์เลอะ เปอร์เลอะ เปอร์เลอะ เจ้า เจ้า ก็งองูเหมือนเก่านั่นเนาะ ถ้ามันเต้าสำคัญ วันนี้ยาแผลเหลืองเนาะ เจ้า มันเต้า เจ้า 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 แม่บุญ มีแหมก่อคุณผู้ฟังตี้จะตอบข้อนี้เจ้า ตอบมาได้เลย 053-120-525 เจ้า 053-226-058 เจ้า แต่บางคนเปิ้นบอกว่า สมัยอู้เปิดโทรศัพท์โวย ซึ่งต่อจ๊าแล้วนะ เนาะ ต้องเป๋นคนอู้จ๊าเจ้า ถ้าได้นิ่งนี่ก็น่าดูเหมือนกันเนอะ การถึงพระรัตนตรัยเป็นสรณะ โอ้ มีมาแล้ว เจ้า ตอบข้อ ก ไก่ครับผม ไอ้พงษ์ ครับผม เจ้า ก ไก่เนาะ ไอ้พงษ์ ไอ้พงษ์มา ก ไก่เนาะ ไอ้พงษ์ป่าซางมาแล้ว เจ้า ก ไก่ อ่ะ เฉลยเจ้า การถึงพระรัตนตรัยเป็นสรณะ หมายถึงการปฏิบัติตามคำสอน ข้อ งองู โอ้โห เอานะเจ้า เอา อันนี้ ได้หมดเลย ครับ ตี้เอาเนาะ เจ้า กราบนิมนต์พระอาจารย์ครับผม ข้อตี้สามเนาะ เจ้า การถืออุโบสถก่อนพุทธกาล คนส่วนใหญ่นิยมรักษาด้วยวิธีใด ก ไก่ อดอาหาร ข ไข่ ไม่ฆ่าสัตว์ ค ควาย ไม่แต่งตัว งองู ไม่ดูมหรสพ การรักษาอุโบสถก่อนพุทธกาล คนส่วนใหญ่นิยมรักษาด้วยวิธีใด ก ไก่ อดอาหาร ข ไข่ ไม่ฆ่าสัตว์ ค ควาย ไม่แต่งตัว งองู ไม่ดูมหรสพ จริงๆ มันน่าจะมีข้อถูกทุกข้อนั่นแหละ ต่อจากข้อเมื่อกี้นี่แหละ มีถูกทุกข้อหมดแหละ มันแค่สี่ข้อ ข้ององูไม่มี 300 ติครับ เจ้า ไหนเนอะ โอ้ ข้อบ่เข้าชัดนะครับ เจ้า ข้อขอไข่ ครับ ครับ บ่เข้าชัด ครับผม เจ้า ครับ เจ้า อ้าย อ้าย เอาข้อ จ้ะ พี่กรณ์จ้ะ พี่กรณ์ก็เอาข้อขอไข่จ้ะ เจ้า พี่กรณ์ เอา เดี๋ยวก่อนเนอะ ไอ้ขอ ขอ ไม่ฆ่าสัตว์อะ ไอ้ผมไม่เอาฆ่าสัตว์อะ ข้อไหน ไม่ฆ่าสัตว์แก อยู่ข้อไหนมันฮู้เนอะ ข้อขอไข่ แม่นว่ะ เนาะ อาจ๋ารย์นิพนธ์เนาะ เดี๋ยวก็ฮู้ เดี๋ยวก็ฮู้ ฐานขอไข่ ไม่ฆ่าสัตว์ คอควายไม่แต่งตัว งองูไม่ดูมหรสพ นะ เจ้า เอางองูเจ้า เจ้า มาดูหนังเนาะ เจ้า เจ้า ดูหนัง ดูลิเก ดูละครเนาะ เจ้า หาแยกย้ายเลย อันนี้แยกย้ายกั๋นเลย เพราะว่ามันมีถูกทุกข้อเลยนะเนี่ย เจ้า เจ้า พี่ตอบกอไก่ อดอาหาร อดอาหาร หลังเตี้ยงไปเปิ้นต้องบ่กิ๋นแล้วลูก อดอาหารนี่มันก็เป๋นเวลาหรอก ไม่ฆ่าสัตว์ ไม่แต่งตัว ไม่ดูมหรสพ กอไก่ อดอาหาร ขอไข่ งดฆ่าสัตว์ ยากอยู่แล้ว บ่ยากเลย เจ้า แล้วน้องไหมเอาบ่แต่งตั๋วดีกว่าเนาะ ก็เหลือแค่ควาย แบ่งกั๋นไปเนาะ เจ้า เจ้า แบ่งกั๋นไป แบ่งกั๋นไป แยกย้าย ไอ้พงษ์เอาไปแล้วเนาะ ไอ้พงษ์เอาไปแล้ว เอาไปแล้วเนาะ กอไก่ ขอไข่ คอควาย งองู มีหมดทุกข้อเจ้า ต๋อนนี้ หมดทุกข้อเลย ข้อไหนจะเป๋นข้อถูก ต้นศีลมันใผจะไปฆ่าสัตว์เนาะ บ่ต้นศีลมันก็ต้องมาแต่งตั๋วอยู่ละ เฉลยเนาะ ครับผม นี่ตอบครบทุกข้อแล้วเนาะ ครับ ทุกข้อเลย อุโบสถก่อนพุทธกาลคนส่วนใหญ่นิยมรักษาด้วยวิธีใด กอไก่ อดอาหาร ขอไข่ ไม่ฆ่าสัตว์ คอควาย ไม่แต่งตัว งองู ไม่ดูมหรสพ คำตอบที่ถูกต้องก็คือ กอไก่ อดอาหาร โอ้ อาหารนี่ก่อนใผเอาอะ ปี้กรณ์ เพราะว่าก่อนพุทธกาล ครับ ส่วนใหญ่ ส่วนใหญ่ นิมนต์ครับ อาจารย์สมัคร สอนถูกคนเดียว โยมต่องถูกคนเดียว อ๋อ พี่ต่องเหรอ จากวัด ครับผม อ๋อ เดี๋ยว เดี๋ยว เดี๋ยวนะ ครับ เจ้า ไอ้พงษ์ตอบกอไก่ก่อนหมดครับ อ๋อ ไอ้พงษ์ ครับผม อ๋อ ไอ้พงษ์เนาะ เจ้า ตบมือ สองคน เอา ส้ม มา สมัคร มา การถึงสรณคมน์เพื่อประโยชน์อะไร การถึงสรณคมน์เพื่อประโยชน์อะไร ก ความขลัง ข กำจัดทุกข์ ค ความศักดิ์สิทธิ์ ง ความมีโชคลาภ การถึงสรณคมน์เพื่อประโยชน์อะไร ก ความขลัง ข กำจัดทุกข์ ค ความศักดิ์สิทธิ์ ง มีโชคลาภ ขอไข่ นี่ขอไข่เน่อ ครับผม พี่กรณ์จ้ะ พี่กรณ์เอาข้อขอไข่จ้ะ ไข่ตัวมาเลยนะ เจ้า ขอไข่เหมือนกั๋นเน่อ เจ้า เขาอยู่ด้วยคนเนาะ อยู่ด้วยคน เจ้า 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 ขอไข่เจ้า อันนี้ เจ้า เจ้า ก็ลี เปิดก็ลีมาฮับอ่ะ ก็ลีอะ แปลกๆ เบอร์แปลกๆ มาฮับ เจ้าเบอร์ใผ เจ้าเบอร์ใผอะ สวัสดีเจ้า ครับผม เอากอไก่ ความขลังครับผม ความขลัง ครับ เจ้า ไอ้โทรกอไก่ อุ้ย ฮัลโหล ฮัลโหล เอาขอไข่กำ กำเนาะ เอาไว้ต้ม เอาไว้ต้ม เจอเด้อ เจ้า เอาขอไข่เจ้าคนเด้อ เจ้า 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 เตรียมซอสมาจอยเด้อ เจ้า อัน เนาะ นี่เฮาเลาะเที่ยวอันนั้น เป็นเน้นลากเข้าโขดให้หัวตะเก่าไม่ได้ เนี่ยมันยากกิ๋นทุกอย่าง มีอยู่ก่อตี้จะตอบข้อนี้เจ้า ข้อนี้เป๋นข้อตี้บ่ยากเต้าใดเนาะ เตรียมตอบแล้วเนาะ โตตี้เนาะ ตี้ เออ เณรไปไหนล่ะ อ้าว มีเนี่ย เออ มีเนี่ย มีเนี่ย บ่ไปไหนจื้อเหรอ ขอไข่เหมือนกั๋นเหรอ เหมือนกั๋น นิมนต์พระอาจารย์นิพนธ์คำถามต่อไป โอ้ ยังไม่ได้เฉลย ยังไม่ได้เฉลยเตื้อ เออ ฮะ ยังไม่ได้เฉลยเตื้อ ห่วย จะรีบไปไหน จะรีบไปไหน อีคิวซัง ยังไม่ได้เฉลยเตื้อ เฉลยก่อน เลยจ้ะ เอาแหละ อันไหน คำถามว่าอะไรนะ เออ ใหญ่เลย เอา แล้วเอาช้อยไปไว้ไหนอะน่ะ มัน เออ การถึง อย่างนั้น การถึงพระรัตนตรัย พระรัตนตรัย เพื่อประโยชน์อะไร เออ แม่นละ เอาช้อยไปไว้ไหน การถึงสรณคมน์เพื่อประโยชน์อะไร เออ ก ความขลัง กำจัดทุกข์ ความศักดิ์สิทธิ์ เออ มีโชคลาภ เอา ตะกี้ 0532260558 เชิญโทรมาเลย ว่างละ นั่น ตะกี้ไม่ได้อยู่เนาะ ไปเอาน้ำปานะ จ้า อาจารย์สมัคร อาจารย์สมัครเฉลยเลยจ้า เขาตอบครบหมดแล้วจ้า เจ้า การถึงสรณคมน์เพื่อประโยชน์คือกำจัดทุกข์ ข้อ ข ไข่ ถูกต้อง ถูกต้อง สรณคมน์ ค่ะ เจ้า เริ่มข้อหนึ่งเจ้า กราบนิมนต์พระอาจารย์นิพนธ์ คำถามต่อไป ความต่างกันแห่งสังขารมีได้เพราะอะไร ก ไข่ บุญ ข ไข่ บาป ค ควาย กุศล ง งู กรรม ความต่างกันแห่งสังขารมีได้เพราะอะไร ก ไก่ บุญ ข ไข่ บาป ค ควาย กุศล ง งู กรรม บุญ บาป กุศล กรรม ครับผม ผมตอบข้อ ง งู ครับผม เอากรรม กรรมครับ อ้ายพงษ์ ง งู เน่อ การกระทำ เจ้า น้องไหมตะลีกับข้อ ง งู เจ้า เจ้า อันนี้ก็ ง งู เนาะ โอ้โห สวัสดีครับ ไอ้เนาะ ผมขอถามเหมือนกันนะครับ ถามเหมือนกันเนาะ ถามเหมือนกันนะ ข้อ ง งู เจ้า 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 เอาลงไปเถอะ เจ้า กรรม เจ้า กรรม เจ้า เจ้ากรรม ก็มึงว่าไปโชคเปิด เปิ้นว่า เปิ้นถามว่า ความต่างกันแห่งสังขารมีได้เพราะอะไร ต่างกันแห่งสังขาร บุญ บาป กุศล กรรม พี่กรณ์จ้ะ พี่กรณ์เอาบุญก็แล้วกันเนาะ ถ้าน้องใหม่ตอบ แล้วน้องใหม่เอากุศลเจ้า เจ้า พี่กรณ์ เจ้า เอา ไก่ ฮะ กอไก่ ถูก กอไก่ ถูก แม่บุญ บุญ แม่บุญกับบุญนั่นเนาะ เจ้า เจ้า แม่บุญกับปี้กรณ์เอากอไก่ อ่ะ งองูหลายคนเนาะ เจ้า คือโยมนิดก็งองู โยมพงษ์ก็งองู แล้วมีใครอีกอ่ะ อาลี เออ อาลี วัสลี อาลี ถามว่าความต่างกันแห่งสังขารมีได้เพราะอะไร บุญ บาป กุศล กรรม อ่ะ ผมเอากุศลครับผม กุศล นักสวยสิ ล้มก็ล้ม 12 เนอะ อ่า น่ะ ก็อย่าว่า ก็อย่าว่า เอาแน่ เออ ล้มก็ล้ม เออ เขาบอกว่ากั๋นอยู่แล้ว บอกหมอกกำเหมาะนี่เนาะ เออ กำ เออ ไหนก็หั้นนะแกเนาะ หั้นนะ แม่เมียก็แม่บุญหายแจ๊บ เออ ตอบเหรอ แม่บุญตอบแล้ว แม่แดงมายัง แม่แดง แม่แดงยังไม่มา เออ แม่แดงรับฟังอย่างเดียวเนาะ แม่แดงฟัง แม่พรร้องว่าแดงก็หายแจ๊บ อ่ะ ยายพรน่ะหายเนี่ย ยายพรน่ะ ยายพรตั้งแต่เมื่อไหร่บอกว่า จ่ายมาเหียดีๆ แปดซาวนะ หายแจ๊บ สถานีบ่าดังนี่เดือดร้อนน่ะ ร้อนนะ เออ เดือดไปพร้อมอ้อยค่ะ นับได้ มีคนนับไหวหรอก แปดท่านด้วยกั๋นตี้โทรไป แกโทรเข้าไปหาคนนั้น คนนั้น คนนั้น คนนับเข้าฟังนะ หมดกั๋นมีแปดคนด้วยกั๋น เขาก็เลยว่าจะเอาแปดซาวเนอะ หายแจ๊บ ตัดทิ้งเข้าไปเดียว อ้าว เลยเนาะ เจ้า ข้อสุดท้าย ปีใหม่เนาะ ข้อสุดท้ายเนาะ เดี๋ยวมีข้อก็ได้อยู่ ชอบเยอะนะ ความต่างกันแห่งสังขารมีได้เพราะอะไร ใครตอบกอไก่มั่ง กอไก่มีแม่บุญกับปี้กรณ์ กอไก่นี่เป็นอะไร บุญ บุญ บุญเป็นอะไร บุญกับกุศลนี่เป็นกรรมดีใช่ไหม ครับ บาปนี่เป็นกรรมชั่วใช่ไหม ครับ ครับ แล้วงองูเขาบอกว่าเป็นกรรมใช่ไหม ครับผม แล้วข้อไหนถูก ความต่างกันแห่งสังขารมีได้เพราะอะไร บุญ บาป กุศล มันมารวมอยู่ในข้ององู คือกรรม โอ้ ถูกไหม มันมีกรรมดีกรรมชั่วสองอย่างเท่านั้นแหละ ไม่มีอะไรหรอก รวมๆ แล้วก็เป็นกรรมนั่นแหละ บุญก็กรรม บุญดีก็กรรมดี กุศลก็กรรม อกุศลก็กรรม ทำบาปก็ทำกรรม มันต้องอยู่ในพฤติกรรมอย่างเดียว โดนเขาหลอก แต่โดนเขาหลอกอีกแล้วใช่ไหม เอ็น เณรเขาเจอแหมแล้ว ไม่เป็นไรครับ โยมไหมทำไมไม่ตอบกรรมก่อนเขาล่ะ ฮะ รับรองมันตามกันเป็นแหลกเลยแหละ อาจารย์สมัครว่าไง ครับผม เดี๋ยว ไอ้พงษ์เนาะ อัศรี เจ้าใผนะ ว่าไอ้ หลายคนนั่นแหละ เมื่อกี้เนี่ย ไอ้เนี่ย อ่ะ ผู้ที่ตอบถูกก็ตบมือให้ตัวเองก็แล้วกัน ไม่เป็นไรหรอก เจ้า พี่เจ้า พี่ต้อง กัง พี่น้อง ฮะ กัง กัง เป๋นหยังก่อ กัง มันว่ากัง กัง กังอะ โอ๊ย อ๋อ นั่น เอาเข้างองูนะ อ๋อ เออ กัง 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 ที่ว่าจะมาเลียนเสียงโยมส่งไง เจ้า กัง ช่องสี่เจ้า ช่องสี่เจ้าของเนี่ยมันยุ่งนะ อ่ะ จะสมัครถามต่อเลย ข้อเดียว อุโบสถศีลข้อ 8 ผู้สมาทานรักษาต้องงดเว้นอะไร ก ที่นอนสูงใหญ่ ข เครื่องสำอางเยอะ ค เงินทอง ง สุราเมรัย จ ไปตานผ้าอาบน้ำฝน อุโบสถศีลข้อ 8 ผู้สมาทานรักษาต้องงดเว้นอะไร ก ที่นอนสูงใหญ่ ข เครื่องสำอาง ค เงินทอง จ สุราเมรัย ที่นอนสูงใหญ่ สุรามันอยู่ข้อ 5 มันสูงเท่าบ้านเหรอครับ หรือว่ามันน้อย ที่นอนที่สูงกว่า ครับผม ครูบาอาจารย์ ให้ผมตอบข้อ ก ไก่ ที่นอนสูงครับผม อ๋อ อ้ายพงษ์ เออ ยังได้ ไม่ได้ เจ้า แม่ ขอไข่ ขอไข่เน่อ ขอไข่อย่างหมูเน่อ เครื่องสำอาง สำอาง เครื่องสำอาง แม่บุญเนาะ แม่บุญ เครื่องสำอาง ที่นอนสูงใหญ่นี่มันเท้ามันบ่ถึงพื้นกะครับอาจารย์ อันนี้ก็คือว่าข้อ 8 นะ นี่ต้องจำให้ดีว่าข้อ 8 เนาะ เท้าหวิด เท้าหวิดพื้นกาอาจารย์ หรือว่า นั่นนะ ต้องขึ้นบันไดไปนอน เอาข้อไก่ด้วยเน่อ ที่นอน เจ้า เจ้า ข้อ 8 นะ ก็เดี๋ยวค่อยอธิบาย อาจารย์สมัคร เดี๋ยวเอาให้โยมเขาโทรก่อน เดี๋ยวค่อยสมัคร เดี๋ยวค่อยอธิบายทีหลัง ถามก็ถาม เออ อธิบายเถอะว่า เออ มา ลงมาเลย ออกมาได้เลยข้อนี้เจ้า อ้าว มีสายมาส่งก่อนเนาะ จ้า พี่กรณ์จ้ะ เมื่อกี้เอา ก ไก่มันผิด แล้วก็เอา ก ไก่อีกแล้วจ้ะ เจ้า ข้อควายค่ะ ข้อควายปลี เจ้า เจ้า ปลี ข้อควาย อาจารย์สมัคร ครับผม อาจารย์สมัครรู้ว่าศีลข้อแปดให้ฟังหน่อยดิ เขาว่าไง ศีลข้อแปด ให้ศีลโยมไม่ใช่วันอุโบสถศีลน่ะ วันพระน่ะ ไม่ค่อยได้ให้ครับ ให้ส่วนใหญ่ให้แต่ศีลห้าน่ะ นี่เขาว่าไงนะ ข้อที่แปดอะ ข้อที่แปด อุจจาสยนะ มหาสยนา เวรมณี ครับผม มันเป๋นข้อ 9 ของเณร แต่มันเป๋นข้อ 8 ของอุบาสกอุบาสิกา แล้วก็แม่ชี ครับผม ยาติยะนะมหาเสวนาเวระมณีสิกขาปะทังสมาธิยามิเนาะ ครับ โอ้ อันท่านสมัครเฮียนก็เณรดีอะ ข้อ 7 7 กับ 8 ของเณร เอามารวมข้อเดียวของอุบาสกอุบาสิกา หรือข้อ 7 ข้อเดียวครับผม วิกานี่ข้อ 6 เนาะ ครับ นัจจคีตวานี่ข้อ 7 ใช่ไหม ครับ อันนี้ถ้าเณรนะ ถ้าเป๋นของเณรเนี่ยมันจะ แต่ถ้าเป๋นของอุบาสกอุบาสิกานะ จะเอาข้อ 7 กับข้อ 8 ของเณรมารวมเป๋นข้อ 7 ข้อเดียว หมดแล้ว มันมีคำตอบ คำถาม คำตอบอยู่สี่ข้อ มีข้ออะไรบ้าง อย่างสมัครนี่ข้อหยังพ่อง ที่นอนสูงใหญ่ เครื่องสำอาง เงินทอง สุราเมรัย เงินทองก็บ่ใจ้ สุราก็บ่ใจ้ สุรานี่มันข้อ 5 ละ ครับ ถ้าเป๋นเงินทองก็เป๋นข้อ 10 ของเณรน่ะ ชาตะรูปะ ครับ ชาตะรูปะรัชนะ ข้อ 8 ของอุบาสกอุบาสิกา มาราคันธะวิเลปะนะธาระณะมัณฑนะวิภูชนะสานาเวระมณี มัน มาราคันธะ เณรตอบที่นอนสูงใช่ไหม ครับผม เสียงดนตรี นอนโออา ตี้เขากั๋นไว้เนี่ย เพราะอะไร เพราะว่าเขากลัวมันตกจากตี้นอนเนาะ เฉลยเนาะ เณรเมื่อคืนนี้เล่านิทานจบยัง ยังครับ ครึ่งเลย จบ มีเวลาเป๋นชั่วโมงหมด วันนี้รู้สึกว่านั่น ตอบเสื่อหมอนใบ บ่ใจ้เนาะ อุโบสถศีลข้อ 8 ผู้สมาทานรักษาต้องงดเว้นที่นอนสูงใหญ่ บ่ใจ้อันเสื่อหมอนใบเน่อ ที่นอนสูงใหญ่ อย่างเสื่อผืนหมอนใบเนี่ย เนี่ยคนจีนก่ะ เอามา อาจารย์โต ครับ อาจารย์สามเณรอธิบายเพิ่มเติมเน่อครับผม ครับ จริงๆ เขาไม่ใช่อะ เขาบอกว่ามันที่นอนที่เป็นอะไรนะ เป็นฟูก เป็นที่นอนที่มันสูงใหญ่ ที่มันใช้สิ่งที่ผิดอะ มันใช้พวกอะไรอะ พวกสิ่งแปลกปลอมมาทำที่นอนสูงๆ อะ มันนอนที่พื้นก็ได้ หมอน เสื่อผืนหมอนใบก็ได้ นู่น สำลี แต่ของพระนี่มันมีตึงแต่พวกขนสัตว์ ขนอะไร มันมีขนตี้ต้องห้ามนะ ครับ ขนตี้ต้องห้ามหลายอย่างมัน ตี้เรียนมา อ่ะ ก็ไปว่าจบแล้วก้า โยมไหม จบ ฮะ เล่านิทานตอนกั๋น จ๋ำเนียแล้ว เดี๋ยวก็ เดี๋ยวจะลาแล้วนะ ฟังก่อนสักบทไหมล่ะ เจ้า หมดเลยครับผม มีเสียงดนตรีที่ไหน จะลาไปก่อนแล้ว อ่านกลอนให้ฟังนะ ทิพย์มาลาอีกอาหารอันเลิศรส ตถาคตมิได้ตรัสจัดยิ่งใหญ่ การบูชาที่ยอดยิ่งกว่าสิ่งใด ต้องทำได้ดังพระองค์ทรงแสดง ปฏิบัติเป็นบูชาล้ำค่าเลิศ แสนประเสริฐเรืองโอภาสช่วยสาดแสง ให้สาวกดับกิเลสเหตุร้อนแรง เพื่อรู้แจ้งแสงปัญญารู้ค่าธรรม กราบนมัสการท่านผู้อำนวยการสถานี กราบนมัสการท่านอาจารย์สมัคร ครับผม สวัสดีครับ เณรรักษ์ เจริญพร โยมพิสมัย แล้วก็ญาติโยมธรรมะคลายเครียดทุกๆ ท่าน วันนี้ก็ขออำลาไปก่อน อายุ วัณโณ สุขัง พลัง สาธุ ต่อไปเป๋นสามเณรนวรักษ์ ปัญโญนันท์ ครับ นิทานต่อจากเสาว่าก่ำลังก่อนนะเจ้า ครับ มาเถิงช่วงนิทานเนาะ ก่อนตี้จะเถิงนิทาน ไหนๆ เฮาจะเข้าพรรษาละ ขออธิบายเพิ่มเติมตี้อาจ๋ารย์สมัครว่าไปตะกี้สักน้อยนึ่ง ก็คือศีลของสามเณรกับอุบาสกอุบาสิกาเนี่ย มันจะต่างกั๋น คือหกข้อเนี่ย ของสามเณร อันนี้ตรงกั๋น หกข้อของอุบาสกอุบาสิกา แล้วก็สามเณรเนี่ย ตึงหกข้อเนี่ยมันตรงกั๋น แต่ว่าข้อเจ็ดกับข้อแปดของสามเณร ข้อเจ็ดกับข้อแปดของสามเณรเนี่ย เปิ้นเอามารวมเป๋นข้อเจ็ดข้อเดียว แล้วก็ว่ายาวๆ ไปเลย นัจจะ คีตวาทิตวิสูกทัสสนา มาลาคันธวิเรปนธารณมันดนวิภูสนฐานา เวรมณี สิกขาปะทังสมาธิยามิ อันนี้จัก เอาของสามเณรสองข้อเอามารวมเป๋นข้อเจ็ดของอุบาสกอุบาสิกาแม่ชีข้อเดียว ส่วนว่าข้อแปดนั้น ก็ดึงเอาข้อเก้าของสามเณรมาเป๋นข้อแปด ตี้มีจื้อว่า อุจจาสยนะมหาสยนา เวรมณี สิกขาปะทังสมาธิยามิ ก็คือว่าสามเณรไม่ควรนอนสูงกว่าพระภิกษุ เช่นว่า ตุ๊เจ้านอนลุ่มนี่นะ ตุ๊เจ้านอนลุ่ม เณรนอนบนเตียงเนี่ย อันนี้เปิ้นบอกว่ามันผิดศีลข้อนั้น ญาติโยมบางคนก็อาจจะถามว่า ถ้าเวลาตึกสองจั๊น พระขึ้นบ่ได้ อันนั้นมันต่างกรรมต่างวาระ ต่างกรรมต่างวาระ เฮาจะไปเอาไปรวมเปกั๋นบ่ได้ มันต่างกรรมต่างวาระ อันนั้นมันก็เป๋นเรื่องตี้สุดวิสัย ก็เปิ้นขึ้นบ่ได้ เนาะ อันนี้เปิ้นขึ้นบ่ได้ มันก็ต่างกรรมต่างวาระ เฮาจะไปเอาไปรวมเปกั๋นบ่ได้ บางคนก็ถามว่า เนี่ยหยังอาตมาเถิงฮู้ในศีลแปดข้อ อาตมานุ่งขาวห่มขาวมา8 ปี๋ ศรัทธาญาติโยม ก่อนตี้จะมาเป๋นเณรนี่นะ เปิ้นหื้อทดลองก่อน นุ่งขาวห่มขาว 8 ปี๋ ก็คือตั้งแต่ปี๋ 2529 มาจ๋นเถิงปี๋ 2537 2529 มาเถิง 2537 อันนี้ เอามาอู้หื้อศรัทธาญาติโยมเนาะ ไหนๆ จะเข้าพรรษาละ มาเถิงนิทานตี้เล่าไว้ตะคืน ตะคืนนี้อาตมาเล่ามาเถิงว่า พระฤๅษีต๋นนั้นจะไปหาผลไม้ตี้ป่าแห่งนึ่ง กับฤๅษีแหม 400 กว่าต๋น ก็อินดูเจ้าเวรุกะ สั่งเสียเจ้าเวรุกะ บอกว่า โอ้ หื้ออยู่ในนี้เน่อ อย่าไปตี้ไหนเน่อ ก็เดี๋ยวป้อจะหาสัตว์เล็กสัตว์น้อย ถ้าปะกบเขียดก็จะเอาไว้หื้อ ถ้าปะจั๊กก่าก็จะเอาไว้หื้อ ปะตั๊กแตนก็จะเอาไว้หื้อ แน่ ก็เดี๋ยวจะเอามาหื้อเน่อ ไอ้นะ รอสัก 3 วัน แต่คืนนี้อาตมาก็เล่ามาเถิงนี้ วันนี้ก็จะมาเล่าต่อเนาะ ดาบสตังหลาย หรือว่าพระฤๅษีตังหลายก็ เมื่อเก็บผลไม้ครบ 3 วัน ก็หันว่าปอสมควรละ ตี้จะเอามาเลี้ยงอาจ๋ารย์ แล้วก็ตลอดเถิงพระฤๅษีตังหลาย ก็จะได้ฉันผลไม้ต่างๆ ส่วนว่าฤๅษีต๋นดื้อนั้นน่ะ กลับไปหาผลไม้เป๋นของส่วนตั๋วได้หน้อยเดียว นอกนั้นก็ไปหาแมลง ไปหาแมง ได้นกพ่อง ได้ไก่พ่อง คือจะเอามานึ่งอย่าง จะเอามาหื้องู โอ้โห เอ๊ะ เป๋นฤๅษีก็ยังทำบาปอยู่เนาะ ศรัทธาญาติโยม บรรดาฤๅษีตังหลายได้หันก็บอกว่า ป่อยมันไปเหียเต๊อะต้านเหย ต้านอย่าไปทำบาปทำกรรมเลย ต้านเอาสัตว์น้อยมาหื้อสัตว์ใหญ่กิ๋น มันก็เป๋นบาป ต้านก็บาป สัตว์นั้นก็ได้ฮับผลบาปตวย แต่ฤๅษีนั้นก็บอกว่า โอ้ มันเป๋นสัตว์โลกย่อมเป๋นไปต๋ามกรรม สัตว์ใหญ่ก็ย่อมกิ๋นสัตว์น้อยเป๋นอาหาร ฉะนั้น ผมว่ามันบ่เป๋นบาปหรอก ยิ่งเป๋นกบเป๋นเขียด โอ้ ยิ่งได้บุญใหญ่ ยิ่งมันฮ้องแยบแยบแยบ มันยิ่งได้บุญ เฮายิ่งมีอานิสงส์ เจื้อผมเต๊อะนา เวรุกะของผมอะ มันกิ๋นจุอยู่แล้ว มันกิ๋นจุอยู่แล้ว แล้วก็บ่บาปตวย ผมก็บ่บาป เวรุกะก็บ่บาป นั่น เนี่ย ศรัทธาญาติโยม ความดื้อคนเฮานี่นะ ความดื้อเนี่ย มันบ่ได้มีแต่ในภาวะในปัจจุบันนี้ มันก็มีทุกยุคทุกสมัย เรื่องของคนดื้อ แม้สมัยพุทธกาล ก็ยังมีภิกษุตี้ดื้อรั้นก็ยังมี เดี๋ยววันหลังอาตมาก็จะก้อยนำเอามา เกี่ยวกับชาดก 500 ชาด ก้อยเอามาเล่าไปเตื้อน้อยเตื้อน้อยเนาะ พอเถิงก๋ำหนดตี้พระฤๅษีตังหลายก็ปิ๊กเข้าสู่ป่า แต่ฤๅษีตั๋วนั้นก็พยายามเก็บ ไปหันใส่นกพ่อง หันใส่กบใส่เขียดก็เก็บใส่ถุงมา โอ้โห วันนี้เวรุกะของเฮาจะได้กิ๋นอาหารแบบอิ่มหมี่พรีมันทีเดียว อี้ล่ะ พระฤๅษีตังหลายก็สุดตี้จะอู้ละ บ่ฮู้จะเอาหยังมาอู้ละ จักนะ แม่น้ำตังห้าก็ได้ ตังหกก็ได้ ตังเจ็ดก็ได้ ว่าจะใดก็ได้ละ ก็บ่ฟัง ฝ่ายเจ้าเวรุกะ อดอาหารมาเถิง 3 วัน แล้วต้องอุดอู้ในกระบอกไม้ไผ่อะ ศรัทธาญาติโยม แล้วในครั้งนั้นมันซ้ำฮ้อน อากาศก็ซ้ำฮ้อน ซ้ำแล้ง ทำหื้อมันหงุดหงิด อาหารก็บ่ได้กิ๋นนี่เนาะ 3 วันเนี่ย ศรัทธาญาติโยม ถ้าเป๋นคนเฮาก็พวกเฮาว่าโมโหหิว เป๋นคนเฮาก็เฮาว่าโมโหหิว มันก็โมโหเหมือนกั๋น สัตว์มันก็หงุดหงิด มันบ่ได้กิ๋น แล้วก็มันฮ้อน เมื่อฤๅษีเหล่านั้นปิ๊กมา ส่วนฤๅษีตั๋วนั้นก็มาหาเจ้างูแหละ บอก เวรุกะจ๋า ป้อมาแล้ว มันฮู้กำมาแหละฮะ ป้อมาแล้วเน่อ ป้อมาแล้ว ส่วนว่าเจ้างูเนี่ย ไอ้เจ้าเวรุกะเนี่ย มันได้ยินเสียงเจ้ามัน มันได้ยินเสียงเจ้ามันก็ชูคอขึ้น ชูคอขึ้นสุดหัวมัน โอ้ ส่วนว่าพระฤๅษีตั๋วนั้นก็ฟั่งเข้าไปหา โอ้ กึ๊ดเติงหาป้อแม่นก่อ ลูก ลูกกึ๊ดเติงหาป้อแม่นก่อ เถิงได้ชูคอขึ้น โอ้ กึ๊ดเติงหาป้อเนาะ ป้อก็กึ๊ดเติงหาเจ้าเนาะ เอ๊ะหยัง เจ้าจะหอมป้อกา เจ้าจะจูบหน้าผากป้อกา เออ นั่น นั่น มันเซาะหาตี้ มันเซาะหาตี้ อิหยัง เจ้าจะจูบหน้าผากป้อกา เอาเลยลูก เฮาบ่ได้ปะกั๋น 3 วัน ป้อกึ๊ดเติงหาอี้หรอ ฤๅษีตั๋วนั้นก็ก้มลง พอก้มลงได้จังหวะ ก็ปรากฏว่า เจ้าเวรุกะก็ฉกเข้าตี้กะต๋า ศรัทธาญาติโยม อะหือน่ะ สุมาเต๊อะ ฉกเข้าแก่นต๋าทันที เอาล่ะ ถ้ามันผูกปิ๊ดนี่ยังแควนเนาะ ถ้ามันผูกปิ๊ดเข้าใส่อย่างสุมาเน่อ อย่างต๋าหมานี่นะ ถ้ามันผูกปิ๊ดเข้าใส่ พ่นปิ๊ดเข้าใส่นี่ วิธีแก้มันก็ วิธีแรกก็เอารางจืดหรือว่าน้ำแหนนี่นะ เอาเข้ามัด วิธีตี้สองก็เอาทัพพีหรือว่าป้ากตะแก๋งเฮาเนี่ย เข้ากกต๋ามัน เออ อันนี้ถ้ากรณีตี้มันพ่นปิ๊ดใส่ แต่นี่มันฉกเข้าแก่ต๋าของฤๅษีตั๋วนั้น ฤๅษีตั๋วนั้นดิ้น ดิ้นไป โอ้ย เวรุกะ อะหยังเนี่ยกับป้ออย่างอี้ ป้อเลี้ยงเจ้ามาตั้งแต่น้อยเนี่ย เจ้ายังบ่ฮู้บุญคุณป้อกา เออ สมตี้อาจ๋ารย์บอกหื้อเฮาแล้ว สมน้ำหน้า เฮาบ่เจื้ออาจ๋ารย์เอง อาจ๋ารย์บอกหื้อเฮาแล้ว เฮาบ่เจื้อ บอกว่าจะไปเลี้ยงงู เลี้ยงงูเห่า ย่อมตี้มันย่อมจะฆ่าตั๋วเก่าหื้อต๋าย นี่ เฮาหลงผิดไปแล้วอาจ๋ารย์ อาจ๋ารย์จ้วยผมหน้อย แต่ปรากฏว่าฤๅษีตั๋วนั้นก็อู้ได้แค่เนี้ย ปรากฏว่าปิ๊ดแล่นเข้าสู่หัวใจ๋ทันที ศรัทธาญาติโยม ต๋าย ต๋ายทันที เมื่อต๋ายแล้ว ดาบสซึ่งเป๋นอาจ๋ารย์ ก็เลยสั่งหื้อป๋งศพฤๅษีตั๋วนั้น แล้วก็หื้อป่อยเจ้างูเวรุกะ หื้อมันไปต๋ามกรรมต๋ามเวรของมัน พระพุทธเจ้าเปิ้นก็เลยจักจาดในอดีตว่า ฤๅษีผู้ดื้อรั้น ก็คือภิกษุรูปนี้เอง ส่วนอันว่า และดาบส ซึ่งเป๋นอาจ๋ารย์ก็คือเราตถาคตในกาลบัดนี้ เมื่อจบพระสัทธรรมเตสนา บรรดาพุทธบริษัทตังหลายสี่จ๋ำพวก มีต้นว่าภิกษุ ภิกษุณี อุบาสก อุบาสิกา ก็ได้เถิงธรรมวิเศษ บางพ่อง บางจ๋ำพวกก็ได้เถิงโสดาบัน บางจ๋ำพวกได้เถิงสกทาคา บางจ๋ำพวกเถิงอนาคามี บางจ๋ำพวกได้เถิงอรหันต์ ในกาลบัดนี้ ตี้เขาได้ทำมา อันนี้ก็เปิ้นถึงบอกว่าอะหยัง ป้อกำโบราณเปิ้นถึงว่าเนาะ จะไปเอางูมาเลี้ยง มันจะน้อยเปียงไหนก็จ้าง แม้มันจะน้อย มันก็เป๋นสัญชาติของงูเห่า สัญชาติของงูเห่า วันนึ่ง มันก็ต้องฆ่าเจ้ามัน มันก็เหมือนจาวนานั่นนะ จาวนาไปอินดูงูเห่า เอามาวางไว้ เอามา อะหยังก็ เอามากอดไว้ แต่ปรากฏว่าพอมันอุ่นแล้วมันก็ฉกเจ้ามัน นั่นน่ะ ศรัทธาญาติโยมเหย ไปหันงูเห่าน้อย อย่าไปเอามันมาเลี้ยงเน่อ มันจะเป๋นภัยกับตั๋วเก่าเน่อ เตื้อหน้าอาตมาก็ยังมีแหมเรื่องหลายๆ เรื่องนะ ศรัทธาญาติโยม เกี่ยวกับนิทานต่างๆ อาตมาก็พยายามเซาะหาเนี่ย นิทานปื๊นบ้านพ่อง นิทานชาดกพ่อง เอามาเล่าเนาะ ถ้าแขวนงูสิงยังแขวนเนาะ งูสิงยังแขวนกั๋นเนาะ มันจะมีหยังหื้อเจ้ามัน เพราะมันมีปิ๊ษ เขาจะเอามากิ๋นหมดอะ เออ น่ากั๋นเนาะ เออ ตางบ้านเฮาเนาะ หุมนะ กิ๋นงูสิงนะ สมมุติว่าตี้บ่เกยกิ๋น ก็บอกว่าลำ ลำเหลือชิ้นไก่เฉยหรอก แต่มัน โอ้ ต้องคนตี้เกยกิ๋นน่ะเนาะ ก็เกยอยู่ สมัยตี้เป๋นจาวบ้าน ก็เกยพ่อง เออ ก็เกยอยู่เหมือนกั๋น งูสิงนี่นะ เปิ้นไปได้แม้ บ่ใจ้เฮาหาบ่ฮู้หยังละ เออ มันก็คล้ายๆ ขี้ไก่เนี่ย แต่กระดูกสันหลังมันยาว กระดูกสันหลังมันยาว กระดูกสันหลังมันยาว เห็นตางบ้านปี้เวลาเขาเนี่ยยำเนี่ย เอากระดูกมันทอด ทอดแล้วมาตำ ตำ ตำนะ มันบางป้องเปิ้นก็เยียะอย่างนั้นนะ เอากระดูกมัน เอามาทอดกรอบนะ ทอดแล้วมาตำ ทอดกรอบแล้วก็เอามาตำ เออ ก็บ่ฮู้เหตุผลกลใดของเขานะ ไม่เหมือนกันนะ เออ เนาะ พ่อเขาละ แต่พ่อเขา แต่บ่กิ๋น กั๋ว เนี่ยเนาะ เปิ้นบอกรายการของเฮาเนี่ย มันเป๋นธรรมะคลายเครียด มันเก็บเล็กผสมน้อย เก็บเล็กผสมน้อย เก็บน้อยมาผสมน้อย เอามาอู้กั๋น บ่ได้มีอะหยังสักอย่างอะ บ่ได้ไปทำก๋านบ้งก๋านบ้านอะหยังสักอย่างอะ ญาติโยม ผิดก็ผิดเลยนะ เอา เพราะว่า อู้ เอาหยังมาอู้กั๋นล้ำเหลือ เอา มันมีก๋านต่อกั๋นหรอก มันต่อกั๋นไป ต่อกั๋นไป มันก็ม่วนหรอก เจ้า แต่ถ้าว่าสมมุติว่า อาตมาภาพจะมานั่งอู้คนเดียว ก็บ่มีกำต่อ ตึกละก็เปิดสาย เนี่ย แม่น แต่เฮามีหมู่หลาย เฮาก็ยังแควนน้อย มีหมู่หลาย เฮาก็ ใช่เหรอ นั่นต่อ นั่น ผู้นั้นต่อ นั่น ผู้นั้นต่อ นั่น มันเอากั๋นมาอู้ก็ประคับประคองเวลาได้จับเวลา บางทีก็ดูเหมือนจะกำเดียวเนาะ จบละ เออ เออ ตอนตี้ยังจับสองคนนั่นน่ะ ไปๆ มาๆ เพิ่มเข้ามา เพิ่มเข้ามา น่ากะ น่ากะ โอ้ แล้วก็ศรัทธาญาติโยมเปิ้นก็อันฟังอยู่ เจ้า เดี๋ยวตังป่าซางงาม แม่ดีเน่อ โทรเข้ามาพ่องเน่อแม่ดี เห็นหยังอ้อถามก็ได้เน่อ น่ากะ มาถามกั๋นก็ได้ลอ แล้วก็ เจ้า แม่ก้อยเน่อ แม่ก้อยยังบ่โทรมานะ แม่ก้อยว่าจะฟังนี่ลอแต่เจ๊า เออ แม่ก้อยว่าจะโทรมา แต่คืนนี้ออกก่อยเหรอ เอาก็ออกกะ แล้วอำบึ้นเหรอ ก็ออกนะกะ เขาเสาร์อาทิตย์ ก็ตึงเสาร์ตึงอาทิตย์นะก็ ตึงออกประจ๋ำแล้วเหรอไอ้เนาะ แสดงว่าบ่ได้เป๋นแฟนพันธุ์แท้เตื้อ แต่เปิ้นจะฮู้เจ้า เออ ถ้าเป๋นรายก๋านฟันแท้เนี่ย ก็ตึงจะฮู้ละ เสาร์อาทิตย์ ก็ตึง ปี้อำไพอะ ปี้อำไพ เรืองเดชน่ะ โอ้ อันนี้แฟนพันธุ์แท้น่ะ อันถ่านวิทยุจะหมดนี่ก็ต้องเข้าใจ๋ไปซื้อ ซื้อไว้เลยเนาะ ซื้อไว้เลย โอ้โห อันอย่างอี้กะ เอาว่า โอ้ ซื้อวิทยุ บ่น่าซื้อถ่านเลยเนาะ ซื้อแบบเสียบไฟจ้ะ ประหยัดตังค์ ถ่านสามก้อนน่ะ เปิ้นว่า 50 กว่าบาทไปเลย แปงเนาะ แปงนะ 50 กว่านะ บ่าเดี่ยว จะได้กี่วัน มันบ่ได้เมินนะ แล้วก็บ่ใจ้ได้เถิงเดือนนะ บ่เถิง 2 ติ๊ด เออ ต้อง 2 ติ๊ด 3 ติ๊ดนี่เอาแล้ว มอยแล้ว นะคะ ถ้ามันบ่ค่อยดัง คนก็บ่ม่วนละ น่ะ ความดับไง ก็ต้องไปซื้อใหม่ให้เนี่ย ว่าไปแล้วนี่เปลืองนะ เนาะ เปลืองนะ ถ่านบ่าเดี่ยว บ่ใจ้ว่าอัน มันอดเมินลูก มันสู้แบบเสียบไฟได้ นะ เออ ไฟเฮามันวันละบาทก็บ่เถิงก้าเนาะ มันก็มี สมัยไหน สมัยเบาเนาะ วิทยุ เท่าตี้เฮาเกยฟังมา สมัย AM เนาะ อันนั้นสมัยเปิ้นขายถ่านไฟฉายต่างๆ โอ้ วิทยุรุ่นก่อนเปิ้นจะมีลังปลอกมันเนี่ย กำหลอก เปิ้นมีลังปลอก เอาซุกละ ซุกกระบอกมันน่ะ ซุกบอกมัน แม่น แม่น ซุกกระบอกมัน ก็ถ้าเผื่อมันฮู้นี่ เมินเข้าน้ำกรดมันไหลเนาะ มันแจ๊ะเนาะ เออ ถ่านมันบ่ดี น้ำกรด น้ำกรดมันไหลเยิ้มออกมา เจ้าเฮ้ย เออ แต่ก็ม่วนนะ วิทยุสมัยก่อนๆ มันก็ม่วนไปแถมยุคนึ่ง ยิ่งธานีนี่เสียงดีขนาดเลยแต่ก่อนเนาะ โอ้ ถ้าใผได้ธานินทร์น่ะ ใผได้ธานินทร์ สุดยอดละ วิทยุธานินทร์ อยากได้ อยากได้ บ่มีสตางค์ซื้อ แต่ก่อน มันจำเท่าไหร่ที่จำบ่ได้นะ ฮะ จำบ่ได้ราคาเท่าไหร่นะ มันก็ ถ้าธานินทร์ใหม่ๆ เนี่ยมัน ถ้ารุ่นใหญ่นะ มันก็ประมาณ 400 กว่าบาท เมื่อก่อน มันสองลำโพงนะ ซ้ายขวานะ สองลำโพงนี่ สองลำโพงนี่น่าจะเป๋น น่าจะ 500 ตี้ ไปนี่ได้แล้วมันม่วนลูก น่าจะได้อยู่ น่าจะ 500 ได้อยู่ มันใหญ่ไป ไม่ใช่เป๋น โอ้ หลายปันไปเลยเนาะ โอ้ หลายปันบ่าเดี่ยวนี่นะ วิทยุ วิทยุตู้ไม้ คนตี้จัดโฆษณาธานินทร์น่ะก็เสียงม่วนแท้เนาะ ครูไพบูลย์ สุขาวารีอะ ทุกบาทคุ้มค่าด้วยธานินทร์ แค่นั้นเอง ครูไพบูลย์ สุขาวารี เออ เออ ฟังตลอดแล้ว ฟังเพลงมันจัดเพลงม่วนเลย เออ เนาะ โอ้ สมัยก่อนนี้ถ้าว่ามีวิทยุ หมุนกั๋นไป พ่องก็จะฟังนิยาย เอาปันกั๋นคนละช่วง พ่องจะฟังนิยาย พ่องจะฟังเพลง มันตึงหมุนกั๋นวันค่ำ ก่อน ถ้าเถิงคืนวันเสาร์ก็ วพท 711 อำเภอแม่ริม ลุงทองจะเอาดนตรีมาเล่น สมัยก่อน ถ้าจด ใจ๋จดใจ๋จ่อละ ลุงทองจะเอาดนตรีมาเล่นตี้สถานีวิทยุ วพท 711 อำเภอแม่ริม นี่ อาตมายังจ๋ำได้อยู่นะ สมัยนั้น วงดนตรีคณะพิณศรีวิชัยเนี่ย ลุงทองเปิ้นเอามาเล่น ม่วน ม่วน สมัยก่อนนี่มัน ถ้า ได้ฟัง ตี้ซ้ำแปดอย่าง ฮะ ตี้ซ้ำ อันสถานีพิทักษ์สันติราษฎร์ สถานีพิทักษ์สันติราษฎร์ก็ม่วนเหมือนกั๋น แล้วมันจะมีวงชาตรีอะ เขาจัด รายก๋านเมื่อคืน จะมีคทาวุฒิ สถานไตรภพเนาะ ครับ ใผนะ เดี๋ยวก่อน หัวหน้าวงนาราธิป กาญจนวัฒน์ นาราธิป กาญจนวัฒน์ คู่กั๋น จัดเมื่อคืน แล้วทีนี้เฮาก็ฟัง ฟังแล้วก็จะบอกตี้อยู่ ต้องเขียนจดหมายไปหาเปิ้นอยู่นะ ตลกดีเหมือนกั๋นเนาะ เป๋นละอ่อนเนาะ อ๋อ แต่ก่อนมันก็มีก้าจดหมายนะกะ เออ ส่งเข้าสถานี เขียนจดหมายไป บ่ใจ้หยัง บ่ใจ้ว่ารอฟัง บ่ใจ้นะ คือขอหนังสือเพลง เปิ้นแจกหนังสือเพลงเป๋นเล่มอะ เล่มน้อยๆ น่ะ ตี้พกไปไหนมาไหนน่ะ เล่มแป๊บๆ น่ะ เออ น่ะ เหมือนไดอารี่น่ะ อ๋อ แต่ก่อนเปิ้นแจกแต๊ลูก เออ ใช่ ใผเขียนจดหมายไปนี่เปิ้นหื้อตาหนาเนาะ ก่อนนั้นมันจะมีสถานีต่างๆ เนี่ย โอ้ บางทีก็ ส่วนมากถ้าเอเอ็มนี่เมื่อคืนมันจะมีปัญหาหน่อย มันมีปัญหาหยัง มันมีคลื่นรบกวนมันนักเมื่อคืน บางทีว่าสถานีลาวว่ะ สถานีจีนว่ะ มันไปกวน มันคลื่นมันหว่อนกั๋นเนาะ มีอันนั้นอย่า ของปี้นี่มันจะมี เดี๋ยวก่อน คลื่นแหมตี้นึ่งอะ คล้ายๆ ว่าถ้าไปกดแหมอันนึ่งมันจะเป๋น บ่าเดี่ยวนี้ก็ยังมีอยู่เหรอ อ๋อ คลื่นประเทศ เพราะว่าคลื่นต่างประเทศ เออ น่ะ มีสักเดียวรอบเดียวน่ะ มันมีนะ แล้วก็ ภาษาเขาตี้ฮู้เรื่อง แล้วมันจะมีละคร มันจะมีภาษาลาว ตี้เขาเล่นละครพากย์ลาว มันมีเหมือนกั๋น แต่ว่ามันจะอยู่ในช่องอะหยังน่ะ เปิ้นฮ้องว่าวิทยุรุ่นนั้นน่ะ มันจะมีคลื่นต่างประเทศ แล้วก็เอฟเอ็ม เอเอ็ม นะ ถ้าคลื่นเอเอ็มนี่มันจะมีเอกลักษณ์ของมันเนาะ ฟ้าแมบตี้ไหนเป๋นมันฮู้อะเนาะ เออ เข้าใจ๋ผิด ก็มันพากย์ยาวๆ เข้าใจ๋ผิดโวยๆ ต๋าเดียวป้อมละ กลัวเนาะ เออ ใช่ไหม มันพากย์ยาวๆ นี่เข้าใจ๋ผิดโวยๆ กำเดียวป้อมละ โอ้ วิทยุ น่ากลัว วิทยุจัง วิทยุเอเอ็มเนี่ย เขาจะฮู้เลยว่าฟ้าแมบตี้ไหน ฝนตกตี้ไหน มันตึงดัง มันบ่ใจ้เหมือนนั้น เอฟเอ็ม บ่าเดี่ยวนะ จ้ะ ตี้ไหน เอฟเอ็ม ตี้เฮาฮู้มารายก๋านดังๆ อยู่ก็มีเหมือนกั๋น ถ้าภาค 3 ดนตรีสีสันนี่ ก็ฟังกั๋นสมัยก่อน ขอเพลงกั๋นกา หยังกั๋นกา ป้องก็ติ้ววิทยุไปปู๊นน่ะ ตู้โทรศัพท์ บ่ใจ้ใก้ๆ นะปี้ ออกจากบ้านน้องนี่ไปนะ เอาไว้บ้านเนี่ยเครื่อง แล้วก็ซ้อนรถเข้าไป เอาวิทยุติดไปแหมเครื่องนึ่ง ขอเพลงแล้วแซวกั๋นหน้าตู้โทรศัพท์อะ เป่าเพลงแล้วแซวกั๋นหน้าตู้โทรศัพท์ น่าใค่หัวเหมือนกั๋นนะ แต่ก่อน อันนี้มันยุคหลังๆ มานี่นะ บ้าระห่ำเหมือนกั๋นนะ ต๋อนรถเครื่องละอ่อนนะ ต๋อนรถเครื่องละอ่อนวัยรุ่นนะ ไปตู้โทรศัพท์ บ่ใจ้ของใก้ๆ ถ้าเปิดเน่อ แล้วบอกหื้อเขาตางบ้านว่า ถ้าเปิดเน่อ ถ้าฟังเน่อ ก็เดี๋ยวจะอู้ในอะ แล้วเอาวิไปแถมเครื่องนึ่ง เอาไปอยู่หน้าตู้อะ จ่อมตัง เอาเพลงหน่อยครับ แหม ว่าน่ะ โอ้ อันนี้ก็บ้าระห่ำไปเหมือนกั๋น คือน้องชอบในก๋านจัดรายก๋านเนี่ย ตั้งแต่สมัยไหน สมัยเบาเนี่ย สมัยก่อน น้องจะมีเทปคาสเซ็ตไว้อะ จะมีเทปคาสเซ็ตแล้วก็ทำทีเป๋นจัดรายก๋าน ถ้าใผขอเพลงหยัง เปิ้นพากย์เสียงคนนั้นคนนี้เนาะ ครับ ถ้าว่าอัน เอ๊ะ เฮาจะเปิดเพลงหยัง อ๋อ เปิ้นขอเพลงนี้ เฮาก็ม้วนเทปไป ก็ม้วนเทปไป เอา เปิ้นขอ มีนี่ละ มีนี่ละเน่อ เดี๋ยวเปิดหื้อ เนี่ย ก็คือบ้าระห่ำเหมือนกั๋น แม่บอกว่าอะหยังกั๋นนี่บ่าเดี่ยวนี้ เออ นะ สักวันนึ่งจะต้องใฝ่ฝันในก๋านจัดรายก๋านเนี่ย จะต้องเถิงจุดตี้เฮาจะต้องจัดรายก๋านสักเตื้อนึ่งเนี่ย คือคิดไว้แล้ว คือมีใจ๋ชอบตั้งแต่นั้นมา มันก็ไปอีกอย่างนึ่ง สมัยก่อนคือ ปี้บ่ได้คิด ปี้บ่ได้กึ๊ดว่า วันนึ่งตั๋วเก่าจะได้มาจัดรายก๋าน แต่ก็ได้มายืนอยู่จุดนี้ เมื่อก่อนก็เป๋นคนจ้วยอาจ๋ารย์ด็อกเตอร์มหาสวัยเนาะ ครับ ก็ไปจ้วยต้านสยามภู ตี 5 ตื่นตี 3 เถิงตี 5 กู้เจ๊า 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 จ๋นตั๋วเก่าบ่ไหวแล้ว หลายปี๋เหมือนกั๋นเนาะ โอ้ หลายปี๋ ปี๋ 46 เถิงปี๋ 49 เนี่ย เป๋นอย่างนี้แล้วก็ ยาวแล้วก็ยังยาวเลยนะ จ๋นกระทั่งมาจัดรายก๋านของตั๋วเก่า ธรรมะคลายเครียด 57 เนี่ย คือว่ายังยาวขนาดไหน ปี๋ 49 โอ้ 49 เฮาก่ำลังเริ่ม ก่ำลังเริ่ม 49 ก่ำลังเริ่ม เริ่มเข้าจัดรายก๋าน ตี้ขึ้นใก้บ้านเนี่ย วิทยุชุมชนใก้บ้านเนี่ย ต๋อนตี้อันตี้จัดรายก๋าน เซิ่งอาจ๋ารย์ด็อกเตอร์ หรือว่าต้านสยามภูเนี่ย เสียงปี้จะมีตี้ตุ้งทองอะ ต๋อนขวายมา 6 โมงจะจ้วยตุ้งทองต๋ามเนี่ย มีได้ยินอยู่ บ่าเดี่ยวก็ออก 8 โมงนะ ก็มาออก 8 โมง ยังได้ฟังอยู่ เออ ฟังวันนะ มีกับเสียงปี้น่ะ รุ่นนั้นแหละ เออ ก็ตี้ปี้บอกว่าปี้บ่สบายแล้วเอาบ่าเป๊าไปไหว้ธาตุน่ะ ยังได้ยินเนาะ เออ เออ ตี้ว่าเมื่อใดก็บ่สบายอะ แล้วเอาบ่าเป๊าไปไหว้ธาตุอะ ธาตุประจ๋ำ ธาตุตั๋วเปิ้งเนาะ เจ้า ธาตุตั๋วเปิ้ง ทีนี้เฮาก็ เออ มันน่าทึ่งดีเหมือนกั๋นนะ ตี้ปี้อู้มานะ ตี้ตุ๊ลุงเปิ้นแนะนำเนาะ หลวงป้อเปิ้นแนะนำว่า เอาบ่าเป๊ากั๋นหยังกั๋นไปไหว้พระธาตุตั๋วเปิ้ง วัดพระสิงห์น่ะจ้ะ น่ากะ เออ ยังมีเหรอ ยังได้ยิน ตี้ปี้ตอบปัญหาก้าหยังก้าน่ะ แม่ต้นละอ่อนหมดนะ วันนี้เป๋นบ่าวเป๋นสาวไปหมดแล้วเนาะ หมู่นั้นเนาะ แต่งงานไปแล้วหมู่ หน้าเมินแล้วนี่ เจ้า อาจารย์สมัครพูดบ้าง มีไหนอ่ะ มา มา อะไรเอ่ยเลย อะหยังอ้อเลย อาจารย์สมัคร เออ เอ้ย หลับไปแล้วหูน่ะ อาจารย์สมัครอะหยังอ้อไปเลยปะ มีเจี๊ยบก่อ อาจารย์สมัคร เอ้า หลับเต๊กำเดี๋ยวนี้ เหลือก้าเฮาสองคน คุณผู้ฟัง คุณผู้ฟังลองโทรเข้ามาเน่อ ท่านสมัครแกสะดุ้งหน่อยเหรอ จ่ายเยอะก็สะดุ้งนะ ใช่ เรียกหลับ ไปอู้มามันติดพัน แล้วเฮาก็ พอมันติดพัน เฮาก็อัน โอ้ มากึ๊ดเถิงอาจารย์สมัคร บ่ได้อู้ตั๋วเปิ้น บ่ได้ หลับได้หลับดีได้นะ โอ้ ก็มาตะคอนได้ จ้า เอาเนี่ย มากวมกั๋นแล้ว เจ้า เจ้า สมัครให้หลับเฝ้าโทรศัพท์ละ น่าก้า อันปุระ ไอ้โทรเข้าปุระหั้น ครับ ครับ เออ แป๊บ อะไรฮะ โทรไปต้องปุ้น ก็ไปส่องกดแล้วนะ มันก็กดไปเบอร์น้องไหม เออ น่ะ อะหยัง จะได้เบอร์น้องไหมให้คาอยู่ตี้หั้น แล้วทีนี้พอดีตี้เครื่องกดนี้ไป มันไปเป๋นเบอร์น้องไหมไปอ่ะ อ๋อ เจ้า แม่ แม่ อันนี้น้องไหม อันอะไร จะมาตื่นแล้วเนาะ จ้า ไอ้เราแม่บุญนั้น นั่นละ แม่บุญมาละ ปุ๊กตื่นละ ของมันเล่าเตี้ย เอาเตี้ยหลับมานอนฟัง คนอื่นก็ยังบ่หลับเลยเนาะ มาละ มาละ เออ สวัสดีครับ สมัครรับแล้วก็ เจ้า ไอ้ ดับปิ้ง ดับปิ้ง มันอุตส่าห์อู้บ่ เหมือนแซมสักหน่อยจ้ะ แกนี่ปกติแกจะแต่สอดค่ะ ไปแล้ว อ่ะ อย่างนี้ละ เจ้า ที่ตาคือเนี่ยละ เจ้า ยังสมัครได้เอ่ยเลยปะ อะหยังออกเลยปะ ยังสมัคร สีมีอยู่ 10 เอาใส่ 10 ก็ได้ 10 เอาออก 10 ก็เหลือ 10 อะหยังอ้อ อะไรก็ อะไรก็ มี 10 เอามาเติมแหม 10 มี 10 เอามาเติมแหม 10 แล้วก็เอาออก ก็เหลือ 10 ครับผม เอา อะหยังนะบ่าเดี่ยวเนี่ย ส่วนใหญ่มดหมอใช้ ฮะ ส่วนใหญ่มดหมอหรือว่าคนที่ไปจับขยะหรือว่าสารเคมี ถุงมือ ถุงมือครับ แม่น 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 แม่นแล้ว ครับ ส้ม เออ โอ๊ย นึกจะเก่งเฮ้ย เออ ยกนิ้วเน่อ ยกนิ้วเน่อ ไอ้นึกเน่อ นึกนี่บ่ใจ้ธรรมดาเน่อ มา ได้เลย ผู้ฟังตางบ้านกั๋นได้เจ้า เนาะ มีถามกั๋นก็ได้เน่อ แม่พงษ์บาซาง หลับแล้วจ้า ไอ้พงษ์เน่อ ถ้าหลับโทรมาเน่อ ไอ้พงษ์เน่อ กำถามมี ถามได้เจ้า อย่างอ้อ ส้มอะหยังเปิ้นว่า เปิ้นบอกว่า บาน้ำหน้า ส้มอะหยังเปิ้นบอกว่าบาน้ำหน้า ส้มอะหยังเปิ้นบอกว่าบาน้ำหน้า ส้มป่อย ครับผม เป๋นจาใดครับ บ่าน้ำหน้า ก็มันก็ไม่มีใครเรียกว่ามะนั้นมะนี้อะ อ๋อ เรียกว่าส้มป่อย ส้มป่อยไว้เฉยๆ ไง ครับผม ดีนะ แม่เนี่ยเข้าใจ๋นะ พี่ยังบ่เข้าใจ๋เลย ส้มป่อยอะ ส้มป่อยตี้เปิ้นเอานั่นแหละ ส้มป่อยตี้เปิ้นเอาสองน้ำนั่นแหละ นกบ่าหยังบ่มีปีกบ่มีขน ฮ้องเสียงดัง นกอะหยัง นกหวีด ถูกต้อง มันมีหยัง มันมีขน มันมีหยังลูก เนี่ย นกหยังอ้อ จื้อใหญ่ตั๋วน้อยบินได้ จื้อมันใหญ่แต่ตั๋วมันน้อยบินได้ จื้อใหญ่ ตั๋ว นิดเดียว บินได้ บินไปไหนไก๋ ไก๋ๆ ก็ได้อยู่ แต่อยู่ใก้เฮาก็มี บินไปบินมาตึงวันเนาะ อายอะครับ จื้อใหญ่นะ ตี๋ใหญ่ ได้ ไอ้เดียว นกอะหยัง นกกางเขน ได้ ใหญ่ นกอินทรี ได้ บ่าใจ้เตื้อเนาะ อ่ะ ฟักหม่น หม่นตี้บ่ฟักหรือหยัง ตี้นกมาใด เปิ้นเอานก นะ บ่าแตงลาย เออ นั่น ฮัลโหล สวัสดีครับ เอ้า ไอ้จึ๊ก ยุง ยุงแม่นก่อครับ ใจ้ ท่านสมัครครับ ไปแต่บ่าฟักหม่นว่า บ่าเต้า บ่าแตงโม เดี๋ยว เอาได้ไหม ฟังนิทานลวดหลับ น่ะ ว่าแล้ว เงียบปิ๊บอะ เงียบแต่เงียบอะ อ่ะ ยอมแล้วปี้ ยอมแล้ว ยอมแล้วปี้ กึ๊ดบ่ออกแล้ว เออ จื้อมันใหญ่กว่าเขาอะ โอ้ นกเขา เออ เอ้ย เออ นกเขา แม่นก่อ เออ จื้อมันใหญ่เนาะ บินไปบินมา ปะเลอะปะเต๋อยังบ่าเดี่ยว ใช่ไหม ไอแบบ เออ พอเจ้าปี้ว่า โห ไก่ตี้ไหนมาเข้าในสวนนะ เออ ไก่ เป๋นนกเขาจนเหมือนว่า เอ้ย จนกั๋นนะ ตุ๊บตับ ตุ๊บตับ นะ มันจนกั๋นตุ๊บตับ ตุ๊บตับเลยนะ เออ มันจนกั๋นอย่างไก่เลยอะ เองนะ นักบ้านตี้นัก ก็บ่าเดี่ยวมันก็ใจ้หยังมันหรอก สมัยแต่ก่อนมัน อะหยังก็ยิงหมดอะ แป๋งโก๋งหื้อลูกเนี่ย เอาไปเซาะนกไปอะ บ้านปี้มันผลไม้มันนัก กล้วยหยังก็มีเนาะ กล้วยสุกอย่างเนาะ เออ ผลไม้อะหยังบ่ต๋ายเมื่อแลง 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 เจ๊ามันก็ต้องบ่ต๋าย เอา เจ๊าไปแยงผ่อมันก็บ่ต๋าย เมื่อแลงไปแยงผ่อมันก็บ่ต๋าย แต่มันเป๋นกำขวัญนะ ถ้าบ่ต๋ายแลงออก ลองขวัญมา บ่ต๋ายแลง บ่แต่งลาย ได้กั๋นเนาะ เจ้า เออ มันบ่ต๋ายหรอก เมื่อแลงอะ เออ บ่ต๋าย บ่ต๋าย แต่งลาย เออ เปิ้นก็ว่ามาเนาะ แต่ก็ แต่ก็ ลองเนาะ เอากำน้ำพริกนะเนาะ เออ มันเป๋นกำผวนกำปิ้นขึ้นมาเนาะ กำผวน กิ๋นกับน้ำพริกกะปิ แต่งลาย ลุก แป้งหั้นนะ จานนึ่ง 40 50 กั๋นเนาะ พันมันจะบ่มีละ เออ บ่แต่งลายนี่นะ พันมันเกี่ยมแล้วนะ โอ้ ขอไปเอาต๋ามแม่อายปู๊นนะ เดี๋ยว ต้อง ก็สายทุนจะมีเนาะ มันใหญ่เจ้า หน่วยมันใหญ่ เจ้า อย่างวันพูกวันฮือนี่เนาะ วันพูกวันฮือนี่ใผจะห่อขนม ขนมบ่าแตง เนาะ บ่าแตงนะ ห่อขนมบ่าแตงนะ ตี้บ่ชอบเตี้ยนตี้มาใส่อันตองอะ มันแก้ยากเฮ้ย สมัยก่อนเปิ้นโด้นเอาเหรอ สมัยก่อนเปิ้นโด้นเอา สมัยนี้มาหาเอาแม่ข้าวแก๊บอันนี้ สมัยก่อนเปิ้นโด้นเอาเหรอ แป๋งไม้โด้นเอา แป๋งไม้โด้นง่าย นั่นบ่ได้ ตู้ตี้เฮาเอาเทใส่ถาดแล้วไปนึ่งอะ กดมาแล้วก่อน เอาบ่าป๊าวอ่อนเข้าใส่เหีย เหมาะแหละ เน่อ ศรัทธาญาติโยมก็ วันพูกวันฮือ ก็ใก้จะเถิงแล้ว วันนี้วันตี้เอาแล้วเนี่ย วันนี้วันตี้ 10 แล้ว 11 12 วันฮือวันดาละเนาะ น่าจะ ท่านสมัครถามเนี้ย อ๋อ แตบ แตบ แตบแป๊บเท่าสองนิ้ว ติ้วลงทุ่งมาแดง แตบแป๊บเท่าสองนิ้ว ติ้วลงทุ่งมาแดง แมงดา แมงดา ถูกต้องครับผม มันเป๋นจาใดครับ หมาแดง หมา หมาแดง แดง หมาแดง แมงดา นี่ก็ตอมผวนกั๋น ตอมผวนกั๋น แมงดา แมงดาตี้เขาตำน้ำพริกอะ แล้วมัน ครับ ฉุนน่ะ อยู่ตึงบ่มักเนาะ น้าใหม่บ่มักกะ เออ คนเมืองเหนือเราเรียกว่ามันกิ่ว มันกิ่ว แต่ถ้าว่าตางภาคกลางก็มันฉุน ดินมันฉุนมาก เออ ตึงบ่มักแต๊ เออ บางคนมักเนาะ เอาแมงดาปูเอาตั๋วกิ่วๆ อะ โอ้ มักแต๊มักว่า เอ๊ะ มันของอี้นะ มันมักใผมักมัน ของกิ๋นล้ำอยู่ตี้คนมักเนาะ โอ้ นั่นกะ เออ ถ้าปี้นี่หื้อได้ก็ตึงเอาแต๊นะ แต่ว่าถ้ายังเป๋นมะลิไม้นี่ล้ำว่าเนาะ เออ ครับผมเนาะ มะลิไม้ พวกลิไม้นี่ล้ำ ลาบนี่ เออ ลิไม้กับลาบเหมาะเลย ต๋อนนี้จะกิ๋น นี่อัน แม่ตี้อัน เปิ้นลาบควายซ้ำนะ แต่ว่าไปกิ๋นนั่นเหีย กิ๋นไอ้สลัดมา ซื้อสลัดมาเหีย ลูกกิ๋นสลัด เออ บางทีมันก็สลัดแล้วมันจะบูดนี่กะ โอ้ หลับแต่หลับว่าเณรว่ะ ฮะ และหลับตั้งแต่กี่โมงอะ ตั้งแต่สักเที่ยง เที่ยงป๋ายนะ ลุกมา 4 โมงป๋าย ป๊าดโธ่ มา ก็จะเป๋นลมนะ ก็ยังเข้าอะ ฟังเตสลัดกิ๋นเตื้อแม่ เอากับข้าวมาหื้อ ลาบ โอ้ บ่เอาลาบกะ เออ เอาจะกิ๋นสลัดแต๊กะ เสียดายมันหรอ กิ๋นต๋ามติ๊กก่อน เนาะ ลาบยังแควนไว้มันผูกบ่ได้เนาะ เออ สลัดเนี่ยมันไว้บ่ได้เนาะ บ่ได้แล้ว เพราะว่าเฮาซื้อมาไม่ง่ายหรอก เอาหมกนั้นก็ได้แล้ว หมกขี้เถ้าไว้อะ ไม่ใช่หมกเลย อาบนี่มันใส่ตู้เย็นเอาคั่วเอาหยังได้หรอ เอาบ่ใจ้มันแกวกะ ฮะ บ่ใจ้มันแกวกะ หมก หมก มันแกวหมกได้กะ นี่ก็ขี้ดินนะเนาะ เอามาหมกกั๋นเนาะ หมกขี้เถ้า มีกระหัดนะเนาะ อ๋อ มันนั่นแหละ ปี้ซื้อไหนนี่นะ มันแกว มันเชื่อมเนาะ มันแกว ห้องมันอยู่นี่ ไอ้ฮะ มา เออ เดี๋ยวก่อน มันแกว แล้วมันมีเผือกเนาะ แบบนี้มันต้องแกะให้หมด ลำเลย ก็มีแหมอันนึ่ง เป๋นพวกเณรเกยกิ๋นอะ หัวโข่อะ หัวโข่ มันจาๆ มันก่อ แม่น เฮาก็ต้องแกะ เฮาต้องเอามานึ่งเหมือนกั๋นละ เปิ้นเอานึ่งนะ เออ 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 เปิ้นเอา เปิ้นเอา เปิ้นเอานึ่ง มันจาๆ ว่า เฮาก็แกะกิ๋นเหมือนกั๋น ก็ลำเหมือนกั๋นนั่นน่ะ เออ เปิ้นฮ้องอะหยังก็ เนี่ย ยังใผมาอู้เขาแล้วอะ เปิ้นฮ้องว่าอะหยังวะนะ แต่เฮาว่าบ่าหัวโก้เนี่ย แต่เปิ้นฮ้องอะหยังก็แหมอย่าง เปิ้นฮ้องจื้อมันก็งามปอดีก็ งามพิลึกจ้องก้องอะ เออ แต่บ่าเดี่ยวนี้หากิ๋นยากเน่อ มันบ่มี บ่มีนะ ไอ้นั่นแหมอย่างเนาะ หัวสาคู สาคู สวัสดีครับ อ๋อ ไอ้นี่ บ่าหัวโก้บ้านหลานผมก็มี โอ้ บ่าหัวโก้ สาคูมีตี้วัด สาคู สาคู กิ๋นดิบก็ได้นะ สาคูอะ แต่บ่าหัวโก้นี่มันคัน ต้องต้ม เอามาต้ม บ่าหัวโก้ เออ ถ้าเป๋นสาคูนี่กิ๋นดิบได้ ครับ หัวขาวๆ นะ ครับ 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 โอ้ นี่กะ แลกเปลี่ยนเฮียนฮู้กั๋นรอบเถิง ธรรมดานะ เรื่องนี้จะฮู้นักเลยอะ หัวสาคูนี่อัน ถ้าคนเขี้ยวบ่ดีนี่จะไปกิ๋น มันเป๋นแต้ จ้ะ หัวสาคูนี่มันเป๋นแต้ เป๋นแต้ เวลาเคี้ยวนี่มันติดมาแล้ว คนเขี้ยวคอนนี่จะไปกิ๋นแต๊ จักออกมามันจะได้ของแถมติดออกมา มันจะติดออกมาเนาะ หัวสาคู มันเป๋นแต้เหรอ มันเป๋นแต้ เป๋นแต้ว่ะ มันเป๋นแฉก มันเป๋นแฉกแล้วเวลาเฮาเคี้ยวไปมันก็เป๋นแต้แถม เออ หัวสาคูนี่นะ ใช่ ตี้เขาเป๋นมันปิ้งเหรอ มันเป๋นอย่างเงี้ย มันปิ้งอะ มันปิ้งนี่เขาเอามัน เตี้ยมาต้มตุ๊บ ปิ้งแล้วมาต้มอะ เอากะทิราดอะ เออ อันนั้นมันเป๋นมันอะหยังหั้นนะ นั่นน่ะ เออ เออ อันนั้นมันเป๋นมันอะหยังบ่ฮู้ นะ วันนั้นน้องสาวปี้ซื้อมาหื้อ ซ้ำมาเหม่ยเนี่ย มันต้องอยากทุกอย่าง เอา นะ เจ้า เจ้า มันปิ้งส่วนมากจะเป๋นมันสำปะหลัง เออ สำปะหลังไอ้นึ่งเนาะ ตี้เปิ้นเอาปิ้งน่ะ เอาน้ำกะทิใส่เหีย เจ้า น้อง มันสำปะหลัง อ๋อ จ้ะ เออ น้องถามไอ้นึกแล้วว่า ไอ้สาคูน่ะ ใบมันเหมือนต้นหญ้าก่อ ใบมันเป๋นจะใด เออ ไอ้นึกว่าไปแล้ว แล้วโทรมาใหม่ก็ได้ ใบเหมือนต้น ต้นหญ้าก่ะ ว่าใด มันเหมือนใบหญ้าก่อ ไอ้ต้นสาคูอะ ต้นมันสูงมอกใดก็ดีเกิน นั่นน่ะ มา มันเป๋นหัวอยู่ตังในดินไม่ก่อน้อง เดี๋ยว ครับ หัวอยู่ในดิน ใบมันอย่างใบขมิ้นเนี่ย ใบเหมือน อย่างใบขมิ้น โอ้ เจ้า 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 ใบเหมือนขมิ้น ไข่ อย่างใบขมิ้นเนี่ย แต่ใบน้อยเลยใบขมิ้น ไข่ในหิน แต่น้อยกว่า ไอ้หัวมันก็อยู่ในดินเนาะ เจ้า หัวอยู่ในดิน หัวขาวๆ นะ อ๋อ เจ้า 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 ขอบคุณเจ้า อ๋อ นึกว่าหลับแล้ว มันหลับเตื้อ ไข่กระป๋อม ฟังอยู่ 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 ติดด้วยกั๋นพวกเรา ฮับด้วยกั๋นนะจ๊ะ อ๋อ สถานี เจ้า ยินดี ผลิต เจ้า เจ้า แล้วขอบคุณแม่ๆ ขอบคุณเอง เจ้า ขอบคุณเจ้า เออ ดีเนาะ คนนึ่งฮู้ คนนึ่งบ่ฮู้ แลกเปลี่ยนกั๋นเนาะ ก็แลกเปลี่ยนกั๋น เขานึกว่าเปิ้นหลับ เหลือก็เฮาสองคนตะกี้ น่าจะว่า โอ้ เป๋นว่า เปิ้นฟังเนาะ โอ้ จบแล้ว จบแล้ว เที่ยงคืนแล้ว นาฬิกาบอก เที่ยงคืน โอ้โห ขอคำสัญญาสักหน่อย เนาะ เสาร์หน้าเฮาค่อยมาปะกั๋นแหมใหม่ อ่ะ ลาก่อนเลย ครับ ก็ค่ำคืนนี้ หากก๋านอู้ก๋านจ๋าอันใดตี้มันบ่ม่วนอย่างใดก็ ตางทีมงานเฮาขอสุมาอภัยญาติโยมทุกท่านเน่อ บางเตื้อเอาอะหยังบ่ฮู้ บ่แล่มแต้มแต๊ บ่เป๋นแก่น บ่เป๋นตาน บ่เป๋นเนื้อ บ่เป๋นน้ำ คนละจานผาบี้อะ เออ เล่นพ่อง อะหยังพ่อง อี้นะ ศรัทธาญาติโยมจะไปถือก็ถือว่า เปิ้นจึงบอกแล้วว่า รายก๋านธรรมะคลายเครียด เฮาก็บ่ต้องเครียดหยังมัน ถือว่าเป๋นก๋านเบาสมอง เป๋นของแถมก่อนหลับก่อนนอน อี้ก็แล้วกั๋น เวล่ำเวลามาเถิงช่วงสุดท้ายของรายก๋านแล้ว อาตมาภาพขออำนวยอวยโจ้ค หื้อศรัทธาญาติโยมได้อยู่ดีมีสุข มุ่งมาดปรารถนาสิ่งไหนขอหื้อสมความมุ่งมาดปรารถนา เข้าพรรษานี้ ใผจะลดละเลิกอบายมุขต่างๆ หันหน้าเข้าวัดเข้าวา หรือว่าจะไปฟังธรรมต๋ามสถานะตี้ใด วัดใด ก็ขอหื้อได้บุญได้กุศลเหมือนกั๋นจุผู้จุคนเน่อ ค่ำคืนนี้ก็เกล้ากระผมขอขอบคุณท่านอาจารย์วิศวัตร วรกิจโจ ตี้ได้เอื้อเฟื้อเวล่ำเวลาหื้อกับธรรมะคลายเครียดในค่ำคืนนี้ แล้วก็ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม แล้วก็ตี้ขาดบ่ได้ขอบคุณท่านผู้ดำเนินรายการ โยมปี้พิสมัยเน่อ เจ้า นมัสการเจ้า ตี้หลับดีฝันดี เสาร์อาทิตย์หน้า ค่อยปะกั๋นใหม่ คืนนี้ ขอ กับกำว่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ขอสวัสดีทุกผู้ทุกคนเน่อ สาธุเจ้า ท่านสมัคร หลับมาเจิดเมินอู้เหรอพ่อ อุฏฐาตา วินะทะเต ธะนัง คนขยันย่อมหาทรัพย์ได้ 10 นิ้ว ขอกราบนมัสการและขอเจริญพร เจ้า ค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้จ้วยกั๋นมาจัดรายการธรรมะคลายเครียด หื้อผ่านป๊นไปด้วยดีนะเจ้า เฮาจะมาพบปะกั๋นใหม่ในเสาร์อาทิตย์หน้า ตั้งแต่ 3 ทุ่มถึงเที่ยงคืน สำหรับวันนี้ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เปิดเพลงคุณผู้ฟังได้ฟังโดย สำหรับข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ แล้วก็คุณผู้ฟังตี้ฟังรายการอยู่ทุกคน ถ้าชื่นชอบรายการนี้ อย่าลืมติดตามกั๋นต่อไป เพื่อกำลังใจ๋ทีมงานของเฮาด้วยนะเจ้า สำหรับวันนี้ลาคุณผู้ฟังไปเพียงเต้าอี้ สวัส